క్రీస్తునందు ప్రియమైన దేవుని ప్రజలారా, మీ అందరికీ ప్రభునామములో వందనాలు. మరి ఉదయకాల సమయంలో నేను దైవజనులు దుర్గారావు గారు కలిసి మా సంఘములో మరి కుమారుడు పుట్టాడు నామకరణ చేయడానికి మేము వెళుతూ ఉన్నాము. దేవుడి మధ్యకాలంలో బహు బలంగా మమ్మల్ని వాడుకుంటున్నాడు. విరివి లేకుండా ప్రార్థనలలో బాగా వాడుకుంటున్నందుకు దేవుని నామానికి మహిమ ఘనత ప్రభావాలు కలుగునుగాక. మా కొరకు, మా ప్రయాణాల కొరకు, మా పరిచర్యల కొరకు మీ అందరూ కూడా ప్రార్థిస్తారని మనస్ఫూర్తిగా కోరుకుంటూ ఈ ప్రార్థన విన్నపముతో మీ దైవజనులు మీ ముందుకు వస్తుండగా మీరు మా కొరకు బలముగా ప్రార్థించి దేవుని పరిచర్యలో బహుబలంగా వాడబడాలని మరి నా ప్రార్థన విన్నపం మీకు మీ అందరూ మా కొరకు ప్రార్థించగలరు. ప్రభు నామములో మీ అందరికీ వందనాలు తెలియజేస్తూ మీ దైవజనులు షేక్ రఫీ.